ހޯދުމަށް ނުހަނު ދަތިވާކަން ފާހަގަކޮށް، އެ މައްސަލަ ހައްލުކުރުމާމެދު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ޤަރާރު. އަދި އަޅުގަނޑު ފުރަތަމަ ފުރުޞަތު މިއަރުވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު މުޙައްމަދު އިބްރާހީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިއަދު މި ދައްކަނީ ގާނޫނެއްގެ ދަށުން ކުރަންޖެހޭ ކަމެއް ނުކުރާ ވާހަކަ. އޮފީހެއް އުފެއްދިޔަކަސް ނުނިމޭނެ. އެކަށީގެންވާ ގޮތަށް މަސައްކަތް ކުރަންޖެހޭނެ. ގާނޫނު ތަންފީޒު ކުރުން އެއީ ކުރަންޖެހޭ ކަމަކީ. އެކި އެކި ނަންނަމުގަ ސިޔާސީ މުވައްޒަފުން ވައްދާގެން އަޅުގަނޑުމެން މި ކުރާ ކަމެއް އެބަ ޖެހޭ އަޅުގަނޑުމެން ބަލާލަން. މޯލްޑިވިއަން ބްލަޑް ސަރވިސް އަދި ނޭޝަނަލް ބްލަޑް ކައުންސިލަށް ފެބްރުއަރީ 26 ވަނަ ދުހު އަޅުގަނޑު ބައްދަލު ކުރިން. އެއީ މީގެ އަށްމަސް ކުރި. އެބޭފުޅުން ވިދާޅުވި ކުރާނަމޭ. ކުރިނަމަ މިއަދު މި އިއްޒަތްތެރި މަޖިލީހަށް މި ފްލޯއެއް އަޅުގަނޑު މައްސަލަ ގެންނާކަށް ނުޖެހޭނެ. އޭގެ ފަސް މަސް ފަހުން 16 ޖޫން 2025ގަ މިކަމެއް ހައްލެއް ލިބޭތޯ އެދި މި އިއްޒަތްތެރި މަޖިލީހުގެ އިޖްތިމާއީ ކޮމިޓީއަށް އަޅުގަނޑު މިކަމާ ގުޅުންހުރި ޕްރެޒެންޓޭޝަނެއް ހުށަހަޅަން ފުރުސަތަކަށް އެދުނިން. މީ އޭގެ ހަތަރު މަސް ފަސް އަދި ހަބަރެއް ނުވޭ. މީ ރައްޔިތުންގެ މަޖިލިސް. ދެން އަޅުގަނޑުމެން ކޮން ހިސާބަކަށްތޯ މި މައްސަލަ ގެންދާނީ، މި މައްސަލަ ހުށަހަޅާނީ؟ މީ ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަން. މިކަމެއް ހައްލެއް ނުކުރެވޭ. އަޅުގަނޑުމެން އެއްދުވަހަކު ޓައިނާޅާ އައިސްގެން އެކަން ހައްލުކޮށްލަން ނެގީ މަދު ދުވަސްކޮޅެއް. އެ މާ މުހިއްމު ކަމަކަށް ވެއްޖެ. މިޔަށްވުރެ ހައްސާސް ކަމެއް އޮއްވާ. ގްރޭޓާ މާލޭ ސަރަހައްދުން ދުވާލަކު 40 މީހުންގެ ގަޔަށް ލޭ އަޅާ އިނގޭތޯ. މީ މަދު އަދަދެއް ނޫން. މިކަމުގަ ވެސް ސަލާން ޖަހަން ޖެހެނީ. އަމިއްލަ ފަރާތްތަކާ މިކަހަލަ ކަންކަން ހައްލު ކުރުމަކީ މީގެ ހައްލެއް ނޫން. މީ ދައުލަތުން ކޮށްދޭން ޖެހޭ ކަމެއް. މިދައްކަނީ ލޭ ހޯދާ ވާހަކަ. އަޅުގަނޑުމެން މިތާ އެތެރޭގަ މިޔަށްވުރެ މުހިއްމު ކަމެއް އޮވެގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ކިތައް މެމްބަރުންތޯ މި މަޖިލީހުގަ ރައްޔިތުންނާ ގުޅުންހުރި މަސައްކަތްތައް ކުރަނީ؟ ސަރުކާރު ޒިންމާދާރު ކުރުމަކީ ހަމަ އެކަނި އަޅުގަނޑުމެންގެ ކަމެއް ނޫން. ސަރުކާރު ޒިންމާދާރު ކުރުމަކީ ވެރިކަން ހިންގާ ޕާޓީގެ މެމްބަރުންގެ ވެސް ކަމެއް. އަޅުގަނޑު މިތާ ކުރާހާ ވެސް ކަމަކީ ކަލޭމެން، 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 ކުރީ ސަރުކާރު، ކުރީ ސަރުކާރު، މިކަން ނުކޮށް، މިކަން ހުއްޓާލާފަ، މިކަހަލަ ކަންތައްތައް ކުރެވޭނެ ގޮތެއް މަގު ފަހިކޮށްދިނުން ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު މިތަނަށް ހޮވާފަ މިތިބީ އާޑަ ފުރައްސާރަ ކުރާކަށް ނޫން. ނޭވާގެ ކޮޅަށް ރައްދު ވެސް ދެވިދާނެ، ކަރުން ނާރު ނަގާ ވާހަކަ ވެސް ދެއްކިދާނެ. އެކަމަކު އަޅުގަނޑުމެންނަކަށް މިކަން ކުރި ކަމަކަށް ނުވޭ. އެސްޓީއޯއެއް ބޭސް ސިޓީ ހިފައިގެން ގޮސް، ބަލި ބޮޑު މީހުންނަށް ބޭސް ސިޓީ ހިފައިގެން ދާން ޖެހުނީމަ މިހާރު މި ބުނަނީ ދާށޭ އާސަންދާގެ އިންނަ ޕޯޓަލްއަކަށް ލައިގެން. އެކަމެއްވެސް ނުހިނގާ. އަނެއްކާވެސް ހަމަ އަޅުގަނޑު މިޔަރު ދެއްކި ވާހަކަ އަނެއްކާވެސް ދާން މި ޖެހެނީ މެމްބަރުންގެ އަރިހަށް، މިނިސްޓަރުންގެ އަރިހަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުންގެ އަރިހަށް. މި ހުރިހާ ތަނަކަށް ގޮސްގެން ވެސް އަޅުގަނޑުމެން މި ސަލާން ޖަހަނީ. މިނޫން ގޮތަކަށް މިކަން ވާނެ ގޮތެއް ހަދަން ޖެހޭ. މީތޯ އަޅުގަނޑުމެން މި ބޭނުންވާ ތަރައްގީއަކީ؟ ތަރައްގީއަކީ ނިޒާމު ގާއިމު ކުރުން، ތަރައްގީއަކީ އެއާޕޯޓެއް ނޫން، ތަރައްގީއަކީ ތާރު އެޅުމެއް ނޫން، ތަރައްގީއަކީ، ތަރައްގީ ކުރުމަކީ، ތަރައްގީ ވުމަކީ ސަލާން ޖަހަން ނުޖެހޭނެ ފަދަ ނިޒާމެއް ގާއިމުކޮށް، ރައްޔިތުންނަށް ލުއި ފަސޭހަކަން ހޯދާދިނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. އަދި ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލްޣަފޫރު މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިގެން މިއުޅޭ މައްސަލަޔަކީ ހަގީގަތުގަސް މި ގައުމުގަ ހަމަ އޮތް މައްސަލައެއް. މިކަމަށް ހައްލު ހަމަ ހޯދެން އެބަ ޖެހޭ. ބައެއް ބޭފުޅުންގެ ވާހަކައިގަ ވިދާޅުވޭ ތިބޭފުޅުންގެ ސަރުކާރުގަ ތިކަން ނުކުރީ ކީއްވެތޯ؟ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އާސަންދަ އުފެއްދީ، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ދަތުރުފަތުރު ނިޒާމެއް ގެނައީ، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ވިހޭމަ ދޭ ޗުއްޓީ ހަމަސް ދުވަހަށް ހެދީ، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ހިލޭ ޑިގްރީ ޕްރޮގްރާމަށް ކިޔަވަދޭން ފެއްޓީ، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ މާލެއާ ރާއްޖެތެރެއާ ކަރަންޓު އެއްވަރު ކުރީ، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ދޮށީ އުމުރު މީހުންނަށް ޕެންޝަން ދޭން ފެއްޓީ، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އެކަނިވެރި މައިންނަށް ފައިސާ ދޭން ފެއްޓީ. އަޅުގަނޑުމެން މިއަދު މި ދައްކާ ވާހަކައަކީ މި ނިޒާމްތަކުގެ އެބަހުއްޓޭ މައްސަލަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް. އެހެންވީމާ، މި ކަންކަން ރަނގަޅު ކުރާށޭ. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް މުސާރަ ދީފަ މިތަން އަބަދު ހިންގަން މި އޮންނަނީ މި ހުންނަ ނިޒާމްތަކަށް ހުރި މައްސަލަތަކަށް އަޅުމެން ގޮތް ހޯދަން ވެގެން. އެހެން މިއަދު ނުބުނާށޭ އެއްވެސް ބޭފުޅަކު ތިޔަ ކަންތައްތައް ކަލޭމެން ކީއްވެހޭ ނުކުރީ. އެ ވާހަކައެއް ނޫނޭ މިއަދު ދައްކަން ޖެހެނީ. މި އެއްވެސް ނިޒާމަކީ އެ ނިޒާމެއް އަންނަ ދުވަހުން ފެށިގެން ދެން އެޔަށް ބަދަލެއް ނާންނަ ގޮތަށް އޮތް ނިޒާމްތަކެއް ނޫނޭ. އަޅުގަނޑުމެން ޓީޗަރުންގެ މުސާރަ ބޮޑުކޮށްދިނީ، އަޅުގަނޑުމެން ހެލްތް ދާއިރާގެ ބޭފުޅުންގެ މުސާރަ ބޮޑުކޮށްދިނީ. އެހެންނަމަވެސް ޓީޗަރުންގެ މުސާރައިގަ އެބަހުއްޓޭ މައްސަލަ އިއްޒަތްތެރި ރައީސް. މިކަންކަން ހައްލުކޮށްދޭން އެބަޖެހޭ. އެކަންކަން ހައްލުކުރާ ވާހަކަ އަޅުގަނޑުމެން މިއަދު މި ދައްކަނީ. އެހެންވީމަ، ރައްޔިތުން މަޖިލިސް ދެމި މި އޮންނަނީ ގައުމުގަ ހުރި މައްސަލަތަކާ މިކަންކަމުން ދުނިޔެ ބަދަލުވަމުންދާ ވަރަކަށް މި އަންނަ ބަދަލުތަކަށް އަޅުގަނޑުމެން އެ ކަންކަމަށް ހައްލު ހޯދަދޭންށޭ. އެހެންވީމަ އޭރެއްގެ އޮންނަ ސަރުކާރަކުން ކުރަންޖެހޭ ކަމެކޭ އެއީ އެކަންކަމަށް ބޭނުންވާ ބަދަލުތައް ގެނެސް އެ ހައްލުތައް ހޯދަދިނުން. އަޅުގަނޑުމެންނަށް އިނގޭ ޕެންޝަންގެ ނިޒާމުގެ މައްސަލަތަކެއް ހުރިކަން. އަޅުގަނޑުމެންނޭ ޕެންޝަން ނިޒާމު ގެނައީ. އަޅުގަނޑުމެންނަށް އިނގޭ 5000 ރުފިޔާގެ ޕެންޝަން ލިބޭ މީހާޔަށް ދޮށީ އުމުރުގެ ފައިސާ ލިބުނީމަ އެ ފައިސާ އޭނައަށް ނުލިބޭކަން. އަޅުގަނޑުމެންނަށް މިއަދު އިނގޭ ޑަބަލް ޕެންޝަން ލިބޭ ކިތަންމެ ބަޔަކު މި ގައުމުގަ ވަޒީފާގަ އެބަ ތިބިކަން. ބޮޑެތި މަގާމުތަކުގަ އެބަ ތިބިކަން. އެކަންކަން ހައްލު ކުރަން ހިނގާށޭ އަޅުގަނޑު މި ދައްކާ ވާހަކައެއް. އޭރުންނޭ ކަންކަން ރީތި ގޮތުގަ ނިމި ދާނީ. ގައުމެއްގެ ސިފައިގަ ހުންނަންޖެހޭ ކަންތައްތައް ސިޔާސީ ފިކުރަކަށް ގޮސްގެން ނުވާނެ. އެއީ ގައުމެއް ވީމަ ހުންނަންޖެހޭ ކަންތައްތަކެއް. އެ ކަންކަން އެގޮތުގަ ދަމަހައްޓަން ޖެހޭނެ. އެ ވާހަކަ އަޅުގަނޑުމެން މިއަދު މި ދައްކަނީ. އެ ސަރުކާރުވީމާ، މި ސަރުކާރުވީމާ، ބޮލަށް ކަނޑާކަށް ނޫން އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ. ރައްޔިތުންގެ ހަގީގީ ބޭނުންތަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ތައްޔާރުވެގެން އެކަންކަން ކޮށްދޭން ދައުލަތުގެ ކެރިފުޅުދާނަކަން ހުރި މިންވަރަކު. އެހެންވީމަ އެކަން ކުރަން ހިނގާށޭ. ކުރީ ކީއްވެހޭ ނުކުރީ އެހެން ބުނާކަށް ނޫނޭ މިއަދުގެ ސަރުކާރު އައިސް މިއޮތީކީ. އެއަށްވުރެ ރަނގަޅު ގޮތް ރައްޔިތުން ހޯދަން ބޭނުންވާތީއޭ މި ސަރުކާރު ގެނައީ. އެހެންވީމަ ހިނގާށޭ ރައްޔިތުންގެ ވިސްނުމާ ފިކުރާ ވިންދާ އެއްގޮތަށް ސަރުކާރު ބައްޓަން ކުރަން. އޭރުންނޭ ރައްޔިތުންގެ ލޯތްބާ އިޙްތިރާމް ލިބޭނީ. އެކަމޭ މިއަދު އަޅުގަނޑުމެން ކުރަން ޖެހެނީ. އެހެންވީމަ މީކީ ސިޔާސީ ކަމެއް ނޫނޭ، މީ ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތަކެއް، މިކަންކަން ހައްލުވާން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. އެއީ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައެއް. އޭރުންނޭ ކަންކަން ރަނގަޅަށް ދާނީ، އޭރުންނޭ ގައުމު ރަނގަޅަށް ކުރިއަރާ ދާނީ، އޭރުންނޭ ރައްޔިތުންގެ ލޯތްބާ އިޙްތިރާމް ލިބޭނީ. އެކަންކަން އެގޮތަށް ކުރަން ހިނގާށޭ. ކުރީ ސަރުކާރުން ކީއްވެހޭ ނުކުރީ، ކުރީ ސަރުކާރުން ކީއްވެހޭ ނުކުރީ. އެއީކީ މިހާރު އޮތް އެއްޗެއް ނޫނޭ އެއީކީ. ކުރީގަ ކޮށްފަހުރި ކަންތަކުގެ ވާހަކައެއް މި ކީ. މީ ދެ ދައުރު ލިބިގެން ސަރުކާރެއް ހިންގަން އައިމަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ގެނެސްދީފަ ހުރި ނިޒާމްތަކެއް މީ. މި ނިޒާމްތައް ނަގަހައްޓާ މީގެ ފޮނިމީރުކަން ރައްޔިތުންނަށް ހޯދަދޭން ރައްޔިތުން އެ ކުރާ ޝަކުވާ މިއަދު އަޑުއަހަން އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް. އޭރުންނޭ ކަންކަން ހިނގަމުންދާނީ. އަޅުގަނޑުމެން އެއްޗެކޭ ބުނީމާ އެއީ ޖަދަލު ކުރާ އުސޫލުން ނޫނިއްޔާ ޖެއްސުމަށް ކުރާ އުސޫލުން ދެކިގެނެއް ކަންކަމެއް ރަނގަޅެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސަށް ހަމަ ކަނޑައެޅިގެން ރަނގަޅަށް އިނގޭނެ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހެނީ ހެޔޮ ނިޔަތުގަ ހެޔޮ ބަދަލަށްކަން. އަޅުގަނޑުމެން ސިޔާސީ ފިކުރުގަ ކޮންމެ ކަމެއް ކޮށްގެނެއް ގައުމެއް ދެމިއެއް ނޯންނާނެ އިއްޒަތްތެރި ރައީސް. އެހެން އަޅުގަނޑު ހަމަ ސަރުކާރަށް ގޮވާލަން މީ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކެއް ދެ ޕާޓީ އެއްވެގެން ނަމަވެސް މިކަންކަން ރަނގަޅުކޮށް ރައްޔިތުންނަށް ކަންކަން ކުރެވޭނެ ގޮތަށް މި ނިޒާމްތައް އެކަށައަޅާ މިކަންކަން ކުރަން އަޅުގަނޑުމެން މައްޗަށް ލާޒިމޭ. މިކަން ކުރަން ޖެހޭ ބަޔަކީ މި ރައްޔިތު މަޖިލީހެއް. މިކަން ކޮށްދޭން ޖެހޭ ބަޔަކީ އަޅުގަނޑުމެންނޭ. އެހެންވީމާ، މީކީއެއް ސަރުކާރު ބަދުނާމު ކުރަން ނޫނިއްޔާ، ސަރުކާރުގެ ކަންކަން ނުކުރެވޭކަން ދައްކަން އަޅުމެން ހުށަހަޅާ ހުށަހެޅުންތަކެއް ނޫނޭ މީކީ. މިކަމަށް އާބަސް ބުނެފަ، މީގެން ވާން އޮންނަ ކަމެއް ކޮށްދޭން އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގަ ލޭ ހޯދުމަށް ނުހަނު ދަތިވެފާ މި ދަނޑިވަޅުގަ މިކަން ހައްލުކުރުމަށް މިކަމާ މެދު ރައްޔިތުންގެ މަޖިލީހުން ދެކޭ ގޮތެއް ބެލުމަށްޓަކާ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅާފަ މިއޮތް ގަރާރަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރަން. މި ގަރާރުގަ މި ދެއްކެނީ ވަރަށް ސާދާ ބަހުން ހަމަ އެންމެ ވާހަކައެއް. ދީބާޖާ ކިޔާލީމަ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ، ލޭ ހޯދުމަށް މިހާރު ހުރި ދަތިތައް ނައްތާލުމަށް ކުރަންޖެހޭ ކަންތައްތަކެއްގެ ވާހަކަ. މި ޒަމާނު ގޮތަށް އެކަން ބަދަލުކުރުމަށް ގޮވާލާ ހުށަހަޅާފައި ގަރާރެއް މި ގަރާރަކީ. މިއަދު ދުނިޔޭގެ ކަންކަން ހިނގާއިރު އަޅުގަނޑުމެން ވެސް ޚުދު މި ސަރުކާރުން ވެސް 2.0އަށް ދައުވާ ކުރަމުން ދާއިރުގަ މީ ނުކޮށް ކުރަން ފަސޭހަ ކަމެއް ކުރުމުގެ ރަނގަޅު އިހުލާސްތެރި ނިޔަތެއް ހުރި އޮތް ނަމަ، ތެލަސީމިއާ ކުދިންގެ ކަންތައްތަކަށް ދިމާވި ދަތިތައް ހައްލުކުރުމުގެ ގޮތުން ވަރަށް ގިނަ ވައުދުތައް ހުރިހާ ސަރުކާރަކުން ވެސް ވޭ. ހަމަ އެހެން މި ސަރުކާރު ވެރިކަމަށް އައުމު ކުރީގަ ތެލަސީމިއާ ކުދިންނަށް ހާއްސަ ހޮސްޕިޓަލެއްގެ ވައުދަކީ ވެސް އޮތް ވައުދެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެނގުނީ ދާދި ފަހުން އެކަމަށް ބޭނުންވާ ލޭ ބޭނުން ނުކުރެވޭ ވަރަށް ހަލާކުވީމަ އެހިސާބުން އެ ބޭނުންވާ ފަރާތްތަކުން މުޒާހަރާ ކުރި ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެކަން އޮތް ހާލަތު އޮތް މިންވަރު ތިމަންނައަށް އެނގިއްޖެ ކަމަށް ވިދާޅުވި. އެހެން ނަމަވެސް، އޭގެ ފަހުން ގާނޫނުތަކަށް ބަދަލު ގެނެސް، އެ މުއައްސަސާއަށް ވެރިޔަކު ލުން ފިޔަވާ މާ ބޮޑު ކަމެއް އިއްޒަތްތެރި ރައީސް އަދި ނެތް ކުރެވިފަ. އަޅުމެން މި ދައްކަނީ އޮންލައިން އެޕެއް ހަދައިގެން މިކަން ކުރާ ވާހަކަ އިއްޒަތްތެރި ރައީސް. މިއަދާ ހަމަޔަށް އައިއިރަކު މާ ބޮޑު ކަމެއް އެކަމަކު ނެތް އަޅުމެންނަށް ފެންނާނެ. ލޭ ހޯދުމުގެ ދަތި އަދިވެސް އޮތީ އެހެން. ހަމައެކަނި ލެއެއް ނޫން އިއްޒަތްތެރި ރައީސް. ބޭސް، ރާއްޖޭގަ ބޭހުގެ ދަތިކަން ވެސް ހަމަ އެވަރުގަ އޮތީ. ހަމައެކަނި އެންމެ ސިޔާސަތަކަށް ގެނައި ބަދަލުން މިއަދު ޑޮކްޓަރު އެހެންޏާ ޒަމާނުއްސުރެ ބޭސް ލިޔަނީ ބައްޔަށް ފަރުވާއަށް ބޭނުންވާ ބޭސް. މިއަދު ޑޮކްޓަރަށް މަޖުބޫރު ވަނީ ފިހާރައިގަ ހުންނަ ބޭސް ލިޔަން. ބޭސް ސިޓީ ދިނީމަ އެއް ފިހާރައިން އަނެއް ފިހާރައަށް އެ ބޭސް އާސަންދައިން ހިލޭ ލިބޭ ކަމަށް ރާއްޖެއަކުން ލިބޭކަށް ނެތް އިއްޒަތްތެރި ރައީސް. މީ އެންމެ ސިޔާސަތަކުން ރަނގަޅަށް ހިނގަ ހިނގާ އޮތް ކަމެއް ބަދަލުވެގެން އައި. މީ މިއަދުގެ ހާލަތު. ބޭހެއް ނުލިބޭ އިއްޒަތްތެރި ރައީސް. އަމްދުން ރާއްޖެތެރޭ ރަށެއްގެ މީހަކަށް ބޭހެއް ހޯދުމަކީ ކޮންމެ ބޭހަކީ މަރު ބޭހަކަށް ވެފަ މިއަދު. އިއްޒަތްތެރި ރައީސް. އެ ގެންނަ ސިޔާސަތުތައް ރަނގަޅަށް ދެމެހެއްޓުމުން ބެލެމުން ނުދާތީ ވާ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު މީގަ އޮންލައިން އެޕެއް ހަދާގެން މިކަން ފަސޭހަ ގޮތަށް ކޮށްލަން އިއްޒަތްތެރި މެމްބަރު މަސައްކަތް ކުރި ކޮމިޓީ މަރުހަލާއެއް ނުވީމަ ތަޅުމަށް ގަރާރެއް ގޮތުގަ މިއަށް ވަރަށް ފަސޭހަ ކަމެއް. އެހެންނަމަވެސް މި ސަރުކާރުގެ މި ބާވަތު ކަންތައްތަކުގަ ލަސްތަކެއް ހުރޭ. މިއަދު ގައުމިއްޔަތު މިނިސްޓަރ މިތަނަށް ވަޑައިގެން ވިދާޅުވި އަދި މި އުޅެނީ ނެހެދިގެންނޭ. އެތަނުގެ ވެބްސައިޓް އެބޭފުޅުންނަށް ނެހެދިގެން އުޅެނީ. ދެ އަހަރު ވަނީ. ހަމަ އެހެން ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ވިދާޅުވި މިހާރު ހެދިއްޖެ ވަޓްސަޕް ގުރޫޕެއް ދެ އަހަރު ތެރޭގަ. އެއީ ބޭރުގަ ކިޔަވަން ތިބޭ ކުދިންނާ މުއާމަލާތު ކުރުމަށް. މިހާ ލަސްކޮށް އިއްޒަތްތެރި ރައީސް މިކަމެއް ނުވާނެ. މީ ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތައް. މި މައްސަލަތައް ހައްލު ކުރަން އަޅުގަނޑުމެން ހަޅޭއްލާގެން އަދި މިކަމެއް ނުވާނެ. އަމަލުން އަޅުގަނޑުމެން ތިރިވާން ޖެހޭނެ. އެ ހިސާބުން ނޫނީ އަޅުގަނޑުމެންނަކަށް މީގަ ހަގީގީ މައްސަލައެއް ހައްލެއް ނުހޯދޭނެ. މިއަދު އޮތްގޮތަކީ އަޅުގަނޑު މިއަދު ހެނދުނު ދަންފަޅީގަ ވާހަކަ ދައްކަން ފާހަގަކުރިން ކޭއާރްއެޗުގަ ކުޅުދުއްފުށި ރީޖަނަލް ހޮސްޕިޓަލުން ކޮވިޑް ޓެސްޓެއް ހަދާލަން 1000 ރުފިޔާ. ހޮސްޕިޓަލުން ބުނަނީ، ހޮސްޕިޓަލުން 1000 ނަގަނީކީ ނޫން އިއްޒަތްތެރި ރައީސް. ވަސީލަތް ނެތީ، އެކަމަށް ބޭނުންވާ ވަސީލަތް ކުޅުދުއްފުށި ހޮސްޕިޓަލު މިވަގުތު ނެތީ. ނެތީމާ އެހެން ތަނަކުން ހައްދާގެން މިގެންނަން ޖެހެނީ. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން އިއްޔެ ފެނުނީ ހަތަރު ފަސް ޑްރޯން އަނެއްކާވެސް ގެނައިތަން. މީ ރައްޔިތުން ބޭނުންވާ އަސާސީ ކަންކަން ކޮށްފަ ދެން ހުރި ކަންކަން ކުރަން. އަޅުގަނޑުމެން މި ރާއްޖޭގަ ހަދާފިން ރިކޯޑު، ދުނިޔޭގެ ރިކޯޑު، ހަވާ އެރުވުމުގެ ރިކޯޑު އިއްޒަތްތެރި ރައީސް. ކިތައް ރައްޔިތުންތޯ މިއަދު އެ ހިނގަނީ އެއްފިހާރައިން އަނެއް ފިހާރައަށް ބޭސް ނުލިބިގެން. ޑޮކްޓަރު ކައިރިއަށް ގޮސް އެއްބޭސް ލިޔުނީމަ އެބޭސް ނެތީމަ އަނެއްކާ ޑޮކްޓަރު ކައިރިއަށް ގޮސް އެ ހާލުގަ ބަލިމީހާ އުޅެނީ. މާލެ އަންނަނީ ހަފްތާއަކަށް ޗުއްޓީ ނަގާގެން ޑޮކްޓަރަށް ދައްކަން ބޭސް ނުލިބިގެން އެދަނީ. މި ގެންނަ އިނގިރޭސިވިލާތުންނާ ޔޫރަޕުންނާ އެތަން މިތަނުން ބޭސް ގެންނާނެ ކަމަށް ވައުދުވީ. އެގޮތަށް ބަދަލުކުރީ ސިޔާސަތު. އެ އުނދަގޫ އަޅުމެންނަށް މި ޖެހެނީ. މި ބޭސް ނުލިބޭ ވާހަކަ އަޅުމެން މި ދައްކަނީ. ހަގީގަތުވެސް އެކަން އޮތީމަ. ކުޅުދުއްފުށި ހޮސްޕިޓަލުގެ ހާލަތު ދަށްވަމުން ދާ ވާހަކަ އަޅުމެން މި ދައްކަނީ. އެއީ ކުޅުދުއްފުށި ހޮސްޕިޓަލެއް ނޫން. އެއީ ހ އަލިފް ހ ދާލް ށަވިޔަނި ތިން އަތޮޅުގެ މައި ހޮސްޕިޓަލު މިއަދު ކޮވިޑް ޓެސްޓެއް ހަދާ ނުލެވޭ ވަރަށް އެތަނުގެ ހާލަތު ދިޔާމަ އިއްޒަތްތެރި ރައީސް މީ ލަދުވެތި ކަމެއް. މިކަން ރަނގަޅު ކުރުން އަޅުމެން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އިހުލާސްތެރި ހެޔޮ ނިޔަތެއްގަ މި މައްސަލައަކުން ރާއްޖޭގަ ހުރި އެހެން ސިއްހީ ކަންކަން ހައްލު ކުރުމަށް މަސައްކަތް ކުރާނެ ކަމަށް އަޅުން އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގަ ލޭ ހޯދުމަށް ނުހަނު ދަތިވެފައިވާ މިވަގުތުގަ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް މި ހުށަހެޅި މައްސަލަ އަޅުގަނޑުވެސް ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ހިތާމަޔަކީ މިފަދަ ކަންކަން މި ގައުމުގަ މިއަށްވުރެ މާ ބޮޑެތި ކަންކަން ހުއްޓާ، މި ކަންކަން މަޖިލީހުގަ ގެނަސް، ރައްޔިތު މަޖިލީހު މެމްބަރުންގެ ސަމާލުކަމަށް ގެންނަން ޖެހުމަކީ އަޅުމެން މެދު ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އެއީ، ގަބޫލު ކުރަން ވާނެ މީކީ އެންމެ ދުވަހަކުން ދެ ދުވަހަކުން ހިނގާފައި ކަމެއް ނޫން، ހިނގަމުންދާ ކަމެއް ނޫން. ދެންމެ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި މިއަހަރު ތެރޭގަ އެ ބޭފުޅާ މި ގާނޫނުގެ ތެރެއިން މި އެ ވުޒާރާ ނޫނީ އެ މުއައްސަސާއިން ކުރަން ޖެހޭ ކަންކަން ނުކޮށްގެން އިހުމާލުވެގެން އެ ބޭފުޅާ ކޮށްފަހުރި މަސައްކަތުގެ ވާހަކަ ދަންނަވާ. އަދި ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ އަޅުމެން ދިވެހި މުޖުތަމަޢުގަ މިކަންކަމާ ބެހޭ އެކަށީގެންވާ މައުލޫމާތު ނެތުން. މީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެބަ އެނގޭ، އަޅުގަނޑުމެން އެންމެންގެ މައްޗަށް ވާޖިބެއްކަން ކުރަން ޖެހޭ ކަމެއްކަން. ދާދި މިތާކަށް ދުވަހަކު އަޅުގަނޑު ދިޔައިން އުތުރުގެ ރަށަކަށް. އަޅުމެން ލެފުމާއެކު އެ ރަށުގަ ހުރި މުސްކުޅި މަންމަޔަކާ ދަރިޔަކު މި އަހާނީ ކޮން ގުރޫޕެއްގެ ލޭތޯ؟ ކީއްކުރާ ބައެއްތޯ؟ އަޅުގަނޑުމެން ސުވާލު ކުރިން ކިހިނެއްތޯ ވެގެން މިއުޅެނީ؟ ވިދާޅުވީ، ތިމަންނަ މިއުޅެނީ ތިމަންނަގެ މި ދަރިފުޅު ލޭއަޅާ ދަރިފުޅަށް ލޭކޮޅެއް ނުލިބިގެންނޭ. ރަނގަޅަށް ބަލާލިއިރުގަ އެއީ ރާއްޖޭގަ އެންމެ ގިނައިން އެ ގުރޫޕަކަށްވާ އޯ ގުރޫޕްގެ ލޭ އެ ނުލިބިގެން މުއްދަތު ހަމަވިތާ އޭރު ތިން ދުވަސް އިތުރަށް ހިނގައްޖެ. އަޅުމެން ދެންނެވީ މިރަށުގަ ނެތީތޯއޭ ލޭ ދޭނެ މީހަކު. ނޫނެކޭ މިރަށުގެ މީހުން ކުޑަކޮށް ޖެހިލުން ވަނީއޭ. ދެން އަޅުމެން ގޮސް ލޭދީ އެ ކަންކަން ކޮށްފަ އެ ސިއްހީ މަރުކަޒުން މައުލޫމާތު ހޯދާލިއިރުގަ އެއީ ހަމަ ތެދެއް. އެ ސިއްހީ މަރުކަޒު ތިބި ބޭފުޅުން ވެސް ވިދާޅުވަނީ އެ ރަށުގެ ދިރިއުޅޭ މީސްމީހުން އެކަމަށް ފަސްޖެހޭ ކަމަށް. އަޅުމެން ބަލާލިއިރުގަ އެ ރަށުގަ އުޅޭ ތެލަސީމިއާ ލޭއަޅާ ފަސް ކުއްޖަކު. ލޭ ލިބުން އިންތިހާ ދަތިވުމުގެ ސަބަބުން އެތަނުން ބައެއް ކުދިން ރަށް ދޫކޮށް ހިޖުރަކުރި މާލެއާ އަދި އެހެނިހެން ލޭ ލިބޭ ފަސޭހަ ލިބޭނެ ހެން ހީވާ ތަންތަނަށް. މި އަޅުގަނޑުމެންގެ މުޅި މުޖުތަމަޢުގެ ބޮލުގަ އެޅިފައި ޒިންމާއެއް. އަޅުމެން އެބަ ޖެހޭ މިކަން ކުރަން. ހިތާމަޔަކީ މިއަދު ކަންކަން ބޮއްސުންލާން ގޮސްފައި މިންވަރުން އަޅުމެންގެ ތުއްތު ދަރިން ވިހޭމަ ޖަހާ ވެކްސިން ވެސް ބައެއް ކުލިނިކްތަކަށް ބައެއް ރަށްރަށުން ނުލިބޭކަން. ސަރުކާރުން މިފަދަ ކަންކަމަށް އިހުމާލުވުމަކީ އަޅުގަނޑުމެންނަށް މިއަދު ބަލަން ތިބެވޭނެ ކަންކަމެއް ނޫން. އަޅުގަނޑު އެދެން މި މަޖިލީހުގަ ތިބި ހުރިހާ މެމްބަރުންގެ އަރިހުން މި ގަރާރު ބަލާގެން މިކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން މަޖިލީހުން އަޅަންޖެހޭ ފުރިހަމަ ފިޔަވަޅު އެޅުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރުން. އެނގިލައްވާނެ، އެމްޑީޕީ ވެރިކަމަށް އަންނަ ކޮންމެ ފަހަކު ރައްޔިތުންނަށް އެތައް ބައިވަރު ކަންތައްތަކެއް ދަނީ ކޮށްދީފަ. އެނގިލައްވާނެ، ދެންމެ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވެއްޖެ އެތައް ބައިވަރު ކަންކަމެއް އެމްޑީޕީ ސަރުކާރުން ކޮށް ނިންމާފަ ހުރި ނޫނީ ރައްޔިތުންނަށް ހިދުމަތްތައް ލިބެމުންދާ ކަންކަން. އަޅުގަނޑު އެދެން މި ގަރާރު ފުރިހަމަ ބައްލަވާ، މިއާ ދޭތެރޭ ވިސްނަވާ، މިކަން ފާހަގަކޮށް، މި ގަރާރު ފާސްކޮށްދެވުން. ވިސްނާ ވަޑައިގަންނަވަން އެބަ ޖެހޭ. މި ފަދަ ގަރާރުތައް އަޅުގަނޑުމެން މި ކުރަން ނުޖެހޭ ކަމެއް، ތާކުންތާކުން ކަމެއް ޖެހޭ ކަމެއް ނޫން ކަމަށް ހަދާ ބޭރުކޮށްލައިފި ނަމަ އަޅުގަނޑުމެންނަށް އެވެވެނީ ބޮޑު އިހުމާލެއް. އެނގިލައްވާނެ، މިއަދު މި ގައުމުގެ އިޤްތިޞާދީ ހާލަތު މިވަނީ ނުހަނު ދަށު ދަރަޖައަކަށް. އެއީ މި އެނގިލައްވާނެ، އަޅުގަނޑުމެންގެ ސަރުކާރު ނިމިގެން ދިޔަ އިރުގަ ދިވެހިރާއްޖޭގެ އާސަންދަ އެންސްޕާ ބޭނުންވާ ހުރިހާ މީހުންނަށް އެކަން ފުރިހަމަ، މިއަދު އެކަމު އާސަންދަ އެންސްޕާގެ ހިދުމަތް ލިބެނީ ކޮންމެ ސަރުކާރުގެ ވެރިޔަކަށް ނޫނީވިއްޔާ ކޮންމެ ސަރުކާރު ތަމްސީލްކުރާ މެމްބަރަކަށް ސަލާން ޖަހަންކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަ ޖެހޭ. އެއީ ވަކި އުސޫލެއްގެ ހަމައިގެ ތެރެއިން ހިނގާ ކަމެއް ކަމުގަ ވިޔަސް އޭގެ ހިދުމަތް ރައްޔިތުންނަށް ފުރިހަމަ ނުލިބޭތީވެ، ދާ ކޮންމެ ރަށަކުން ތިމަންނަގެ ބޭސްކޮޅު ނުލިބޭ، ތިމަންނައަށް އާސަންދަ ނުލިބޭ، އެ ޝަކުވާތައް އެގޮތަށް ކުރަން އެ ޖެހެނީ މިއަދު ސަރުކާރު ހިންގަން ތިބި މީހުން އެކަމަށް ނާގާބިލްވީމަ. އެކަންކަން ނުކުރުމުގެ ސަބަބުން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމާ ދޭތެރޭ ފުރިހަމައަށް ވިސްނާ، މިކަމަށް އަޅަންޖެހޭ ފުރިހަމަ ފިޔަވަޅުތައް އަޅަން. އަޅުގަނޑު އެދެން އަދިވެސް މި ގާނޫނު މި ލާޒިމް ކުރާ ފަރާތްތައް، މިކަމަށް އިހުމާލުވި ފަރާތްތައް، އެ ފަރާތްތަކުން ފުރިހަމައަށް މިކަމަށް ވިސްނާ އެ ކުރަމުންދާ ކަންކަން ރަނގަޅުކުރަން. އަދި އޭގެ އިތުރުން މި މަޖިލީހުގެ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު އެދެން މި ގަރާރަށް ތާއީދު ކުރައްވާ ފާސްކޮށްދެއްވުމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގަ ލޭ ހޯދުމަށް ނުހަނު ދަތިވެފަ ވާކަން ފާހަގަކޮށް، އެ މައްސަލަ ހައްލުކުރުމާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފަ މިވާ ގަރާރަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއީ އެމްޑީޕީތޯ ޕީއެންސީތޯ ކިޔާ އެއްޕާޓީން އަނެއް ޕާޓީއަށް އިނގިލި ދިއްކޮށް ޒުވާބު ކުރަންޖެހޭ ކަމަކަށް ވުރެ މާ ގައުމީ މަސްލަހަތު ބޮޑު ކަމެއް. މިކަމުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަންވީ ގައުމުގެ މަސްލަހަތު އިސްކޮށްގެން. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރިން ވެސް ޕެންޝަނާ ބެހޭ ބިލަށް އަޅުގަނޑު ބަހުސް ކުރެވުނު އަޅުގަނޑަށް މި ދެއްކުނީ މިހާރުސް ދައްކަން ހުރި ވާހަކައިގެ ބައެއް. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުގެ އުފަން ރަށް ނޫނަތޮޅުގެ އާބާދީ ބޮޑު ރަށް ވެލިދޫ. އެމްޑީޕީ ސަރުކާރުގެ ހޮސްޕިޓަލެއް އަޅާނަމޭ ކިޔާފަ، ވަރާގެން ކަޅުދާ ޖަހާފަ ހޮސްޕިޓަލެއް ނާޅާ. ބިންގާވެސް ނާޅާ. ހަމަ ރައްޔިތުންނަށް ހެދީ ދޮގު. އެހެންނަމަވެސް ރައީސް މުއިއްޒު ވެރިކަމަށް ވަޑައިގެން ބިންގާ އަޅުއްވައިފި، އެއްވެސް މަސައްކަތެއް ނުކުރޭ. އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. އުއްމީދު ކުރަނީ ފާއިތުވެ ދިޔަ 15 އަހަރު ދުވަސް ތެރޭގަ ވެލިދޫ ރައްޔިތުން އުއްމީދު ކުރަމުން އައި ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ކުރެވި، އެ ހޮސްޕިޓަލުން ވެލިދޫގެ ރައްޔިތުންނަށް އަދި ކައިރި ހުރި ރަށްތަކުގެ ރައްޔިތުންނަށް ޚިދުމަތް ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ރަށުގަ ލޭ އަޅާ އަށް ކުދިން އެބަތިބި، ބްލަޑް ބޭންކެއް ނެތް. ލޭ އަޅާ އަށް ކުދިން އެބަތިބި، ބްލަޑް ބޭންކެއް ނެތް. އަދި ޑޮނޭޝަން ޕްރޮގްރާމެއް ހިންގޭނެ ގޮތެއްވެސް، ކޭމްޕެއް ހިންގޭނެ ގޮތެއްވެސް ނެތް ރަށު ހޮސްޕިޓަލަކަށް، ރަށު ހެލްތް ސެންޓަރަކަށް. ލޭ ރައްކާ ކުރެވޭނެ ގޮތެއް ނެތި އަދި ކީއްކުރާ ޑޮނޭޝަން ޕްރޮގްރާމެއްތޯ ކޭމްޕެއްތޯ ހިންގަންވީ؟ ކައިރި ހުރި ރިސޯޓްތަކުން އަޅުގަނޑުމެން އެ ކޭމްޕު ހިންގިދާނެ. ކައިރި ހުރި ރަށްތަކުން ހިންގިދާނެ. ޅޮއްސަށް ބަލާލާއިރު އެގޮތަށް، ފޮއްދުއަށް ބަލާލާއިރު އެގޮތަށް. އެކަމަކު ކިހިނެއްތޯ އަޅުގަނޑުމެން ރީޖަނަލް ހޮސްޕިޓަލް، ރ. އަތޮޅު ރީޖަނަލް ހޮސްޕިޓަލުގަ ބްލަޑް ބޭންކެއް ހުއްޓޭ ކިޔާފަ، އަލި ހުރަސް ކަނޑު ހުރަސްކޮށް، އިރުވައި މޫސުމުގެ ގަދަ ކަނޑުތެރޭގަ، ހުޅަނގު މޫސުމުގެ ގަދަ ކަނޑުތެރޭގަ ދަތުރުކޮށްފަ ދާނީ އިއްޒަތްތެރި ރައީސް. އެހެންމަ ރައްޔިތުންނަށް މިހެން ހުންނަ އަސާސީ ޚިދުމަތްތައް އޭގެ އެންމެ ހެޔޮގޮތުގަ ފޯރުކޮށްދިނުން މީ މުހިއްމު ކަމެއް. އަދިވެސް އަޅުގަނޑު އަޑަށް ބާރުލާ މި ދަންނަވަނީ ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތައް، ހޮސްޕިޓަލްތައް ހާލަތު ރަނގަޅު ނުކުރޭ، ރައްޔިތުންގެ ހާލަތު ރަނގަޅެއް ނުވާނެ. ކުރިއަށްވުރެ އާސަންދަ މިހާރު ލިބޭލެއް ފަސޭހަ. އެކަމަކު، އުސޫލުތަކަށް ގެނައި ބަދަލުގެ ސަބަބުން ހަރުދަނާ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. މިސާލެއް، ތެލްސީމިއާ ކުއްޖެއް ގޮސް އިންޑިއާގަ ހުރި އޭނަގެ ބައްޕަ ނޫނީ ދައްތަ ބަލިވެގެން ބޭރުގަ ބޭސްފަރުވާ ކުރަން. އޭނަ ލޭއެޅުމަށްޓަކާ ހަދަންޖެހޭ ޓެސްޓުތައް ހަދާ އެކަންތައްތައް ކުރަން އާސަންދަ ޝަރުތަކާ ނުލާ ހުއްދަ ދޭންޖެހޭނެ. ބަހަނާ ނުދެއްކޭނެ، ހުއްދަ ދޭންޖެހޭނެ ވަގުތުން. މި އަޅުގަނޑަށް ދިމާވި ކަމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެއީ ސިޔާސީ މީހަކަށް ގުޅަންޖެހޭ ކަމެއް ނޫން. ހަގީގަތަށް ދަންނަވަންޏާ މިހާރު ސިޔާސީ މީހަކަށް ނުގުޅާ 24 ގަޑިއިރު ތެރޭގަ މީހާ އާސަންދަ ލިބޭ ކަމާ ނުލިބޭ ކަމާ ލިބޭ އެމައުންޓާ ހުރިހާ އެއްޗެއްގެ ޑީޓެއިލްސް އެބަ އާދޭ. އެހެންނަމަވެސް، އެއީ މި ސަރުކާރުގެ ތެރެއިން އައި ހައްލެއްގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އެ ސަރުކާރު މި ސަރުކާރު ކިޔާ ހިތެއްވެސް ނެތް މިހާރު. އެހެންނަމަވެސް، މި ހައްލު އަންނަން ޖެހޭ. އާސަންދާގެ ނިޒާމް ހަރުދަނާ ވާން ޖެހޭ. އެންސްޕާ މުޅި ހެލްތް ސެކްޓަ އެ ނިޒާމު ރަނގަޅު ވެގެން ރައްޔިތުންނަށް ރަނގަޅު ވާނީ. އެ ނިޒާމު ރަނގަޅު ނުވޭ. އަޅުގަނޑުމެން ރާއްޖެތެރޭ ރައްޔިތުން މިތަނަށް ބޭސް ފަރުވާ މި ސަލާން ޖަހަން އަންނަ އައުން ނިމުމަކަށް ނާންނާނެ. އިއްޒަތްތެރި ރައީސް ވެލިދޫގެ ޑަޔަލިސިސް ސެންޓަރެއް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ވެރިކަމުގަ އެ ހައްދަވާ ދެއްވީމަ ވެލިދޫ ދެ އާއިލާ ދިޔައީ މާލެ ދޫކޮށްފަ ވެލިދޫއަށް. ކޮންފަދަ ބޮޑު ލުޔެއްތޯ؟ ކޮންފަދަ ބޮޑު ރަނގަޅެއްތޯ؟ ގޭ ކުލި ދައްކަމުން ވަރަށް ހާލުގަ އުޅުނީ މާލޭގަ. އެކަމް މިއަދު އަމިއްލަ ރަށުގަ ތިބެ ޑަޔަލިސިސް ހެދޭ. އެއީ ރަނގަޅެއް. ރައްޔިތުން އުފާކުރާ ކަމެއް އެއީ. އެހެމަ ވެލިދޫ ކަހަލަ އާބާދީ ބޮޑު ތަނެއްގަ، ތެލެސީމިއާ ކުދިން ގިނަ ތަނެއްގަ، މިހާރު މިހާރަށް ވެސް ބްލަޑް ބެންކެއް ހުރުން އެއީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ އިއްޒަތްތެރި ރައީސް. އެކުދިންނަކީ ވެސް އަޅުގަނޑުމެންނެކޭ އެއްގޮތަށް އެއް ހަމައެއްގަ ފައިތިލަ ސާބިތު ކުރަން ބޭނުންވާ، އަޅުގަނޑުމެން މިއުޅޭ ގޮތަށް އުޅެން ބޭނުންވާ ކުދިންތަކެއް. އެކުދިން ހައްގުގަސް އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭ. އޭރުން އެކުދިންގެ މައްސަލަ ހައްލު ވާއިރުގަ ބްލަޑް ބޭންކުގެ މައްސަލަ ހައްލުވޭ. ލޭ ލިބުމަށް މި ދަތިވެފަ އޮތް މައްސަލަތަކަށް ހައްލު ލިބޭ. ރާއްޖޭގެ އާބާދީގެ ތިންބައިކުޅަ ދެބައި މީހުންނަކީ ލޭ ދޭ ބައެއް ނޫން. އެއީ އެ ނިޒާމު އެތަންތާ ގާއިމު ކުރެވިފަ ނެތީމަ އިއްޒަތްތެރި ރައީސް. އެ ނިޒާމު ގާއިމު ކުރެވުނީމަ ލޭ ދެވެން ތިބި އެންމެން ވެސް ލޭ ދޭނެ ހެޔޮ ހިތުން. އެހެމަ ޖުމުލަ ގޮތެއްގަ މި ގަރާރަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަޅުގަނޑުމެން މިއަދު އެ ޕާޓީ މި ޕާޓީ އެވެރިކަން މިވެރިކަން ނުކިޔާ މިހިރަ ބޮޑެތި މައްސަލަތަކަށް އަޅުގަނޑުމެން ދާއިމީ ފަރުވާއެއް ލިބޭނެ ގޮތެއް ހޯއްދަވާ ދެއްވީމަ ނިމުނީ. ދެއްވި ފުރުސަތަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިހާރު ފުރުސަތު އެދިވަޑައިގެންފަ ޕީއެންސީގެ މެމްބަރުން ފުރަތަމަ ފުރުސަތު އެދިވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ފުރުސަތު ދެއްވަން ލީޑަރު ވިދާޅުވަނީ ބާރަށު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގަ ލޭ ހޯދުމަށް ނުހަނު ދަތިވާކަން ފާހަގަކޮށް، އެ މައްސަލަ ހައްލުކުރުމާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތް ދެނެގަތުމަށްޓަކާ، އެމްޑީޕީގެ ފަރާތުން ގަލޮޅު އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފާ ގަރާރަކީ، 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހާ ގުޅޭ ގަރާރެއް ކަމަށް ގަބޫލުކުރެވޭކަށެއް ނެތް އިއްޒަތްތެރި ރައީސް. މި ގަރާރު ގަބޫލުކުރެވެން ނެތް ސަބަބުތައް އަޅުން ދަންނަވާލާނަން. އިއްޒަތްތެރި ރައީސް، މި ގަރާރު ހުށަހަޅަން އެންމެ އައުލާކަން ބޮޑު މަޖިލީސް ނިމި އެ ދިޔައީ 19 ވަނަ ރައްޔިތުންގެ މަޖިލީސް އިއްޒަތްތެރި ރައީސް. އެއީ އެމްޑީޕީގެ މެޖޯރިޓީ އޮތް މަޖިލީސް. އޭރުގަ އެމްޑީޕީ ވެރިކަން ހިނގަމުން ދިޔައިރު ދިވެހިރާއްޖޭގެ ތެލެސީމިއާ ކުދިން އުޅެމުންދިޔަ ހާލަތާ، އެކުދިން ލޭ ހޯދުމަށް ހުރި ދަތިތަކާ، އެ ސަރުކާރުގެ ތެރެއިން އެކަމަށް ހުރި ގޮންޖެހުންތަކާ، ތެލެސީމިއާ ސެންޓަރު ހުރި ހާލަތު އަޅުންމެން އެބަ ޖެހޭ މިއަދު ދެނެގަންނަން. މި ގަރާރު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ސަރުކާރު ހިނގަމުންދާ ވަގުތާ ނުގުޅެނީ، މިއަދު އެ ހާލަތު ނެތީމަ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިތަނުގަ ވާހަކަފުޅު ދައްކަވަމުން އެމްޑީޕީގެ މެމްބަރަކު ވިދާޅުވީ، ކުނި ލޭ ތެލެސީމިއާ ކުދިން ގަޔަށް އަޅަން ޖެހުނު ހާލަތަށް މި ގައުމު ދިޔަ. އެއީ ދޮގެއް އިއްޒަތްތެރި ރައީސް. މި ގައުމުގެ ތެލެސީމިއާ ސެންޓަރުން އެއްވެސް ހާލަތެއް މެދުވެރިއެއް ނުވޭ. ތެލެސީމިއާ އެއްވެސް ކުއްޖެއްގެ ގަޔަށް ކުނިވެފަ ހުރި ލޭ އަޅަން ޖެހޭ ހާލަތެއް އިއްޒަތްތެރި ރައީސް. ދިމާވި ހާލަތެއް، އެ ހާލަތަކީ އެކުދިން ލޭ ހޯދުމަށްޓަކާ ބޭނުންކުރާ ފިލްޓަރެއް ގެނަ ޝިޕްމަންޓެއްގެ ތެރޭގަ ހުރި މައްސަލައެއް ފެންމަތި ވެގެން އެ އާއިލާތަކުން އެކަމުގެ ސަމާލުކަން ހެލްތު ވުޒާރާއަށް ގެނަ ހިސާބުން ކަން ވެގެން ދިޔަ ގޮތް މިއަދު ބަޔާން ކޮށްދޭން އެމްޑީޕީ މެމްބަރުންނަށް އުނދަގޫ ވެގެން މިއުޅެނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސް، މިއަދުގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ ސީދާ ތެލެސީމިއާ ސެންޓަރަށް ވަޑައިގެންނެވީ އިއްޒަތްތެރި ރައީސް. ސީދާ އެމަނިކުފާނު ވަޑައިގެންނެވީ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަޑައިގެންނެވީ ތެލެސީމިއާ ސެންޓަރަށް. ވަޑައިގެންފަ ތެލެސީމިއާ އާއިލާތަކާ އެކުދިންގެ ދިމާވެގެން އުޅޭ މައްސަލަ ސީދާ އެމަނިކުފާނު ބެއްލެވި ގާތުން. ކޮބާކަން މިތަނަށް ޖެހިފަ އޮތް މައްސަލަ. އިއްޒަތްތެރި ރައީސް، މި ވެރިކަން، ރައީސް މުއިއްޒުގެ ވެރިކަން އައިއިރުގަ ތެލެސީމިއާ ސެންޓަރުގަ ޑައިރެކްޓަރެއް ވެރިއެއް ނެތޭ އިއްޒަތްތެރި ރައީސް. ވެރިއެއް ނެތް. އެހެންވީމަ، އެމްޑީޕީގެ މެމްބަރުން މިއަދު ތެލެސީމިއާ ކުދިންނަށް ލޭ ހޯދުމުގަ ދަތިވެގެންނޭ އުޅެނީ ކިޔާ ކަރުނަ އަޅައިގެން އެއީ ހުސް ދޮގު އެ ހައްދަވަނީ އިއްޒަތްތެރި ރައީސް. މިއަދު މިކަމާ ދޭތެރޭ އެމްޑީޕީގެ މެމްބަރުން ކަންބޮޑުވާނަމަ، ތެލެސީމިއާ ސެންޓަރަށް ހުންނަން ޖެހޭނެ އެކަމަށް ހާއްސަ ޑައިރެކްޓަރ ޖެނެރަލެއް އައްޔަން ކުރެވިފަ. މާނަޔަކީ، އެތަން ބަލަހައްޓަން ހާއްސަ ވެރިޔަކު ހުންނަން ޖެހޭނެ އެމްޑީޕީގެ ސަރުކާރުން އައްޔަން ކުރެވިފަ ނެތް އިއްޒަތްތެރި ރައީސް.